হডে গিয়ে দে? উনরে হইদি গরু ইবা অডে যাইনে বান্ধি আইবার লাই। উনে এডে তো গরু ইবা বান্ধি দি গিয়ে, এহন গরু ইবা হাইল্যা বেডা এডে মরত দে না। হনো হামের না তো, আঁর ফুয়াও যে বউ আয়। আর হনো হতাই নয়। ও বউ, দেহনি, দেহনি বেডিয়ে মাতের না ঘরত আই। আরে হামচুরামি, হামচুরামি আর হত গরিবি বেডি। কি? কি মানে কি? ইতিরে হনো হামে হইলে, ইতি ন হুনে দেখিলে আঁরা হঅ চাই। হন? তোর বউ, আমির হোসেনর ঝি। আহা, ইবারে তো আঁই ন রাখি, ঘরত্তু দুঁরাই দি ফেলাই তো। মানে কি? মানে অমা, ইবার যন্ত্রণা, ইবার জ্বালা যন্ত্রণা ইন আঁত্তুন অতিষ্ঠ অই গিয়ই। আঁই ফুন্নিলাম দে আমির হোসেনর বেডিও বলে এইল্যা হরাফ আছিল। মাইনষে হঅ দে ন ফুনো। বাপ চা, ফুত চা, মা চা, ঝি চা, এই সেম আমির হোসেনর বেডি না নিয়ে দে, এই মাইয়াফুয়া ইবা। এতল্লাই আজি একেবারে আঁই হইদি যা গই, তুই আর ন আইস। মাইনষর ফুয়া, ঘরত্তুন বাইরে দে আধা ঘন্টা ন অর। আধা ঘন্টার মধ্যে হাম, এত বড় হাম ইয়ান তুই গরি ফেলাইস দে, তুই আঁরে একবার ফুছর গইজ্জস? আরে আঁত্তু তোঁয়াত্তু কিয়ল্লা ফুছার গরা ফরের বাজি? তুঁই সংসার গরো নাকি? নাকি আঁই তোঁয়ার লই সংসার গরি দে? আঁই আঁর বেডির লই সংসার গরির, ইবার লই আঁর লই বনিবনা ন অর। এতল্লাই আঁই একবার দুঁরাই দি ফেলাই। ওই, আঁই তোর গার্জিয়ান, আঁই তোর মা, আঁই তোর গুরুজন, তুই আঁর হতা ন হুনি, আঁর লই ফরামর্শ ন গরি তুই বউরে দুঁরাই দিলি দে। এই চঅ মা, তুঁই এহন হনো গার্জিয়ান নয়। মা অক্কল গার্জিয়ান থাকে দে যেত্তে ফুয়াছা গুরা থাকে এত্তে। আর ফুয়াছা যেত্তে বড় অই যাগই, বিয়া শাদি গরে, এত্তে ফুয়াছা মা বাফর গার্জিয়ান অই যাগই। এহন আঁর সিদ্ধান্ত আঁত্তুন লইবার মতো বয়স আছে। ইবার লই আঁই সংসার গরি ন ফারির, ইবারে দুঁরাই দি ফেলাই। এহন আর হনো সমস্যা থাইবার হতা নয়। ঠিক আছে, তোর হনো সমস্যা থাইবার হতা নয়, কিন্তু আঁর বউত সমস্যা আছে। হ্যাঁ, তুই ইতিরে দুঁরাই দিয়স, ঠিক আছে, কিন্তু তোর তো আরেগ্গুয়া বিয়া গরা ফরিবো। ঘরর হাম এগিন আঁই একলা কেন গরি গইজ্জুম? আঁই এনে উগ্গুয়া অসুস্থ মানুষ। আঁরা সিরাজে গান গাইয়ে দে ন ফুনো। কি?